హలో బడీస్! వీకెండ్ ఇంట్లో బోర్ కొడుతుందని నెక్లెస్ రోడ్‌లో ఉన్న హెచ్ఎండిఏ పార్క్ అయితే వచ్చేసాం. ఇదే ఎంట్రన్స్. వీళ్ళైతే అడల్ట్స్‌కి ₹50 అండ్ చిల్డ్రన్‌కి ₹10 అయితే ఛార్జ్ చేస్తున్నారు. అలా ఎంట్రీ అవ్వగానే ఇక్కడ గ్రీనరీ అయితే మస్త్ అనిపించింది. చూడండి పార్క్ మొత్తం ట్రీస్‌తో ఫిలప్ అయిపోయిందసలు. అండ్ వీకెండ్ కాబట్టి పార్క్ మొత్తం కిటకిటలాడిపోయింది పిల్ల పెద్దాలతో. ది బెస్ట్ లొకేషన్ అని చెప్పొచ్చు ఫోటో షూట్స్‌కి అండ్ ఫర్ ప్రీ వెడ్ షూట్స్‌కి. చల్ల గాలితో పచ్చని చెట్లతో మస్తు అనిపించింది నాకు. ఈ పార్క్ నాకైతే భలే నచ్చింది. ఈ వాక్‌వే నుంచి మనం ట్యాంక్ బండ్‌లో అయ్యే నైట్ షోస్ అండ్ వాటర్ ఫాల్ షోస్ చూడొచ్చు. నేనైతే చూసి బాగా ఎంజాయ్ చేశా. ఇక్కడున్న ట్రీస్ అయితే చాలా బాగున్నాయి. ఇక్కడ స్కానర్ కూడా అవైలబుల్ చేశారు ఫర్ ద ట్రీస్ గురించి బ్రీఫ్ ఇన్ఫో కోసం. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్. లైక్, షేర్ అండ్ సబ్స్క్రైబ్.